현대인들을 괴롭히는 고질적인 눈질환. 인공 눈물을 넣고 약을 먹어봐도 그때뿐 증상은 그대로입니다. 침침한 눈과 함께 찾아오는 지독한 피로, 소화불량, 그리고 원인 모를 두통까지. 우리의 몸은 왜 이토록 간절한 신호를 보내고 있는 걸까요? 버스를 한성을 못했어요. 어지럽고 다리 힘이 없고 근육이라 근육 이 몸에 싹 다 빠지고 없었어. 기침을 한 10년 넘게 했어요. 기침을 10년 넘게 해가지고 가래도 계속 나오고 그래 이 병원 저 병원 다니다가 낫지는 않았는 거야. 글을 읽는 거라든지 뭐 쳐다보고라는 보면 집중을 하다 보면 이 눈이 오랫동안 떠있지를 못하는 거죠. 눈은. 여러 가지 증상으로 힘든 일상을 이어가는 사람들. 눈의 불편함뿐만 아니라 피로와 통증, 수면 문제와 소화장애까지 함께 나타나는 경우가 많습니다. 한의학에서는 이러한 증상들을 개별적인 질환으로만 보지 않고 몸의 균형을 이루는 오장육부의 변화가 다양한 형태로 나타난 결과로 바라보는데요. 특히 사람마다 타고난 체질이 다르다는 점에 주목한 사상의학은 개개인의 체질에 맞는 치료 방향을 제시합니다. 오늘은 김정희 원장과 함께 병의 근본을 치료하는 사상의학과 사상정침에 대해 자세히 알아보도록 하겠습니다. 우리가 예를 들어서 눈이 안 좋으면 눈을 보고 머리가 아프면 머리를 살펴보고 허리가 안 좋으면 허리에 있는 뼈나 근육을 살펴보지 않습니까? 근데 사상의학의 치료 목적은 뭐냐면 아픈 부위를 중심적으로 보는 것이 아니라 이 병이 생긴 근본 원인을 그 뿌리를 찾아서 치료하기 위해서 만들어진 학문이 사상의학이라고 생각하시면 됩니다. 주로 사상의학에서 사용한 방법은 한약이라든지 여러 가지 식습관이라든지 아니면 마음을 다스린다든지 뭐 그런 식으로 해서 가장 약한 장기의 기능을 도와서 병을 치료하는 것이 바로 사상의학의 치료 방법이고 목적이라고 보시면 되겠습니다. 자, 사상정침 또한 사상의학에서 나온 치법이기 때문에 사상의학의 치료 방법과 원리와는 완전히 똑같다고 보시면 되겠습니다. 즉 병이 생겼을 때 그 병의 증상을 보는 것이 아니라 그 뿔에 해당되는 오장뿔을 치료하는데 기존의 사상의학에서는 주로 그 치료하는 방법 자체가 한약이라든지 아니면은 뭐 식습관이었다면 사상의학은 사상정침은 단지 그 도구가 침으로 바뀌었다라고 생각하시면 되겠습니다. 즉 사상정침에서 침을 놓는 목적은 사상의학과 마찬가지로 오장뿔을 좋게 만들어서 그 사람이 타고난 어떤 그 체질에서 가장 약해진 장기를 혈자를 이용해서 거기에 침을 놓아서 자극을 주어서 그 장기를 활성화시킨다고 보시면 되겠습니다. 진료를 기다리며 손을 마사지하고 있는 황명순 어머니. 손 마사지기의 부드러운 진동이 그녀의 손을 감싸줍니다. 남편을 잃은 슬픔 이후 찾아온 지독한 어지러움증과 손끝의 저림은 그녀를 무척 힘들게 했는데요. 그래도 이곳에서의 시간이 그녀의 몸과 마음을 조금씩 안정시켜주고 있습니다. 버스를 한성을 못했어요. 어지럽고 다리 힘이 없고 근육이라 근육 이 몸에 싹 다 빠지고 없었어. 가장 힘들었던 거는 일단은 내가 이제 원래는 한복을 하고 있는데 일을 못했었어요. 머리가 이 정신이 맑지를 안 하고 항상 진통제를 먹어야 됐어요. 전에도 몸이 좀 신경이 예민해가지고 그런 종류가 있었는데 그래도 이제 내 스스로가 이제 머리 이거는 내 스스로가 자꾸 단속을 해야 되는데 이제 쇼크를 받고 나가지고는 내가 중심이 안 되고 고쳐지지를 않아요. 그래서 엄청 힘들었어요. 4개월 전에는. 어머니 안녕하세요. 요즘에 불안한 거는 어떻습니까, 어머니? 무섭고 불안한 게 이제 예. 많이 없어졌어요. 거의 없어졌죠, 예, 어머니. 예, 예. 그렇죠? 거의 한 90% 없어졌다고. 정신적인 스트레스도 결국은 내가 몸이 건강해지면 에너지가 생기면 스스로가 이제 그 바른 길을 찾아가게 되거든요, 어머니. 몸과 마음 같기 때문에 이게 침과 한약으로 뭐 침 맞고 해서 오장부가 좋아지게 되면 에너지가 생기게 되면 이 마음이 당연히 좋은 쪽으로 가게 되겠습니다, 어머니. 그러니까 어머니 느끼실 건데 요게 몸이 건강해지는 만큼 마음도 편안해지는 걸 느낄 거예요. 스트레스 안 받을 노력하는 것도 중요하지만 더 중요한 게 뭐냐면 음식 잘 가려 먹고 네.
잠 잘 자고 운동 적당히 해서 몸을 건강하게 만드셔야 돼요. 예. 예, 예. 제가 그걸 너무 많이 느끼고 그렇죠. 있어요. 그러니까 몸이 건강해 마음도 건강합니다. 지금 열심히 오고 계시기 때문에 더 좋아지실 거예요, 어머니. 네. 제가 더 성의껏 침 놔드릴게요. 네. 침 맞고 나면 바로 좀 편해지죠, 마음이. 예. 그렇죠, 어머니. 예. 힘도 좀 나고. 오늘 또 침 잘 놔드릴게요. 예. 너무 좋아졌어요. 알겠습니다. 더 좋아질 겁니다. 예. 예. 이분께서 이제 네오나식 1년 반 전에 그 굉장히 정신적으로 충격받는 일이 계셨습니다. 그래서 이제 그때 너무나 큰 스트레스를 통해 가지고 불면증과 우울증, 소화불량, 그다음에 만성 피로 이런 증상으로 특히 이제 극심한 우울증을 가지고 계셨어요. 가장 주 증상이 너무 피곤해서 움직일 힘이 없다. 아무것도 하기 싫다. 그냥 누워만 있고 살 힘이 없다라고 그런 표현을 써서 내원하신 분이라고 보시면 되겠습니다. 사상의학에서는 사람의 체질을 태양인, 소양인, 태음인, 소음인 네 가지로 나누는데요. 체질을 제대로 진단해야만 정확한 치료가 진행됩니다. 체질 감별이라는 것은 사실 전문적인 분야이기 때문에 쉽게 설명하기는 좀 쉽지 않지만 간단하게 원리를 설명하자면 그냥 쉽게 생각해서 그 사람이 가장 약한 장기를 찾아내는 과정이라고 보시면 되겠습니다. 어디가 가장 약한지, 어느 에너지가 가장 약한지를 찾아내는데 그 에너지에 따라서 나타나는 성격이라든지 체형이라든지 증상이 다 다르거든요. 강한 에너지와 약한 에너지가 어느 것이냐에 따라서. 그래서 그걸 통해서 체질을 감별해낸다고 보시면 되겠습니다. 자, 사상의학의 목적이 오장부를 좋게 해서 에너지를 증가시키는 거라고 했지 않습니까? 이분 같은 경우에는 왜 우울증이 생겼냐면 물론 안 좋은 일도 계셨지만 극심한 스트레스라든지 그리고 소화불량 등으로 인해서 음식도 잘 못 먹고 하셔가지고 체력이 극도로 떨어졌기 때문에 더 우울했던 겁니다. 자, 그래서 이분 같은 경우는 오장부를 좋게 만들어서 우울증과 불안증을 없앴는데 자, 그러면 오장부 기능이 떨어지면 왜 우울증이 생기냐면 예를 들어서 우리가 아침에 일어나서 활동을 하기 위해서는 에너지가 있어야 되지 않습니까? 근데 내가 하루에 필요한 에너지가 100이에요. 오장부에서 100만큼 만들어낸다면 문제가 없지만 과도한 스트레스라든지 여러 가지 원인으로 오장부 기능이 떨어져서 에너지가 60밖에 생산이 안 된다면 문제가 생기게 됩니다. 자, 이때 우리 몸은 어떻게 하냐면 에너지가 60밖에 없는데도 불구하고 계속 에너지를 100을 쓰게 되면 큰 문제가 생기지 않습니까? 그래서 우리 몸은 첫 번째로 하는 게 우리 몸을 보호하기 위해서 에너지가 60밖에 없으면 60만 쓰려고 합니다. 그래서 첫 번째로 하는 게 뭐냐면 일부러 기분 우울하게 만들어 버려요. 우울하게 되면 에너지 전략 모드로 들어가는 거예요. 그래서 즉 우리 몸은 에너지가 떨어지게 되면 일부러 우울한 감정을 만들어내서 에너지를 스스로 보호하려고 하는 것입니다. 자, 두통 같은 경우는 아까도 말했지만 사상의 핵심은 뿌리를 치료하는 거라고 했지 않습니까? 머리 쪽에서 일을 하기 위해서는 많은 영양분이 필요합니다. 근데 그 영양분을 머리 자체에서 만드는 것이 아니라 오장부에서 만들어서 공급이 돼야 되는데 머리에 필요한 영양이 100인데 오장부에서 60밖에 공급이 안 된다면 두통이 생길 수밖에 없어요. 자, 그런데 이때 치료를 할 때 머리를 보는 것이 아니라 오장부를 좋게 만들어서 머리로 가는 영양을 60에서 100을 만들게 되면 머리 쪽에 있는 근육에 있는 세포라든지 뇌세포들이 튼튼해지기 때문에 두통이 줄어드는 거라고 보시면 되겠습니다. 오랜 슬픔으로 막혀버린 기혈을 풀어주고 올라온 열을 내리며 마음을 진정시키는 데 중점을 두고 침 치료가 시작됩니다. 사상의학의 원리를 침 치료에 접목한 사상정침은 환자의 타고난 체질을 고려한 맞춤형 치료법인데요. 경혈을 자극해 긴장된 신경을 안정시키고 몸의 흐름을 조절해 다양한 증상의 회복을 돕습니다. 그 침 치료가 원리가 뭐냐면 일단 아픈 곳에 놓는 침도 있고 그러니까 아픈 곳에 안 놓는 침이 원위치열이에요. 아픈 곳에 안 놓는 침이 있는데 사상정침의 가장 첫 번째는 원위치열입니다. 예를 들어 허리가 아프다고 해서 허리에 놓는 것이 아니라 허리와 상관이 없는 손발에 놓게 되는데 그 원리가 뭐냐면 예를 들어 허리가 아프다면 그 허리가 아픈 원인을 찾아내는 건데 자, 허리는 뼈 근육 인대로 되어 있지 않습니까? 자, 근데 이 뼈 근육 인대가 일을 하기 위해서는 영양분이 필요하고 에너지가 필요한데 그 에너지를 만들어내는 것은 오장부예요. 허리에 필요한 영양이 100인데 오장부에서 100만큼 간다면 뼈나 근육이 튼튼하기 때문에 큰 문제가 없습니다. 자, 그런데 허리 뼈 근육에 필요한 영양이 100인데 오장부에서 60밖에 안 가게 되면 뼈 근육이 약해지기 때문에 통증이 생기는 겁니다. 그럼 이때 치료를 할 때 허리를 치료하는 것이 아니라 오장부 좋게 하는 칩을 놓는 거예요. 오장부를 좋게 하는 혈자리는 허리 자체에 있는 것이 아니라 손발에 있어요. 그렇기 때문에 허리에 직접 놓는 것이 아니라 오장부 좋게 하는 혈자리를 놓아서 치료하는 것입니다. 아픈 곳 자체보다는 그 아픈 곳에 에너지를 공급시켜주는 뿌리를 보는 거라고 보시면 돼요. 뿌리를 치료하는 침법이라고 보시면 되겠습니다. 일단은 여기서 치료받고 좋아졌어요. 그리고 약을 전체적으로 안 먹고 좋은데 뭐 진통제 같은 거 먹을 필요가 없잖아요. 그만큼 단계가 올라왔는데 그다음에 이제 이 머리가 맑지를 않으니까 어지러우니까 사람 보는 집중도 없고 근데 이제 모든 것이 제자리에 왔어요. 대기실에서 진료를 기다리는 김광석 아버님은 환절기만 되면 반복되는 기침과 가래로
일상이 너무나 불편했습니다. 여러 검사를 받았지만 특별한 이상은 발견되지 않았고 봄과 가을이 다가올 때마다 증상은 다시 찾아왔는데요. 마른 기침과 콧물, 쌓이는 피로감에 눈까지 침침해지며 생활의 질은 점점 떨어졌습니다. 기침을 한 10년 넘게 했어요. 기침 10년 넘게 해가지고 가래도 계속 나오고 그래 이 병원 저 병원 다니다가 낫지는 않는 거야. 그 병원약 먹고 나면은 한 며칠 또 괜찮아. 그럼 또 그래. 내가 회사를 다니는데 그 한 달에 한 길근을 많이 했어요. 도저히 낫지는 않으니까. 아버님 안녕하세요 아버님. 예, 안녕하세요. 네, 반갑습니다 아버님. 지금 환절기잖아요 아버님. 예. 봄이고 지금 요즘에 기침 치료하고 나서 좀 어떻습니까? 많이 좋아졌어요. 한 몇 프로 정도 좋아진 것 같아요? 그 한 8, 90%는 좋아진 것 같은데. 좋아진 것 같아요? 예. 알겠습니다. 아버님이 오신 지가 지금 한 2주 정도밖에 안 됐거든요. 2주 한 15일 정도 됐죠. 그렇죠. 이게 좀 굉장히 빨리 좋아진 편입니다. 그러니까 지금 아버님 제가 이때까지 침 놓고 한약 먹고 했던 게 다 뭐냐면은 이게 기침을 없애는 치료한 게 아니고 예. 그냥 폐만 좋게 하는 치료를 한 거예요. 그 제가 설명드렸었죠. 예, 예. 그렇죠. 그냥 폐가 좋아지게 되면 또 특징이 뭐냐면 폐가 좋아지게 되면 산소 공급이 잘 돼요. 그러면 피로한 게 줄어듭니다. 피로한 게 좀 어떻습니까, 아버님? 필요한 것도 좀 없어요. 좀 없어졌죠, 아버님. 예. 그렇죠. 원래 이렇게 피로한 게 줄어들면서 기침 콧물 가래가 줄었어야 돼요. 근데 아버님께서 일대 10년 동안 치료하면서 폐 자체를 치료한다기보다는 그 증상을 좀 없앴지 않습니까, 아버님? 예. 기침하면 기침 없애는 약을 먹거나 아니면 비염 있으면 항생제를 먹거나 그렇지 예, 않습니까? 예. 그런 것보다는 사실은 폐를 좋게 하는 치료를 했으면 금방 나았을 거예요, 지금처럼. 이번 기회에 체질을 알게 됐으니까 그 음식 있지 않습니까, 아버님? 태어민한테 맞는 음식. 예. 그거 잘 챙겨 그 드시고. 상세하게 적어놨대요. 예, 보고. 예. 좀 빨리 좋아지긴 했지만 그래도 계속 열심히 오셔야 됩니다, 아버님. 예, 예. 예, 제가 오늘 또 침 잘라드릴게요. 예, 예. 이 침 자체가 어쨌든 오장부 좋게 하는 침이기 때문에. 예. 예, 알겠습니다, 아버님. 예. 예, 침 잘라드릴게요. 예. 이분 같은 경우에는 마른 기침과 가래가 10년 이상 지속되셨던 분이거든요. 즉 기침과 가래, 콧물, 비염 이런 증상으로 기관지 증상으로 내원하신 분입니다. 태음인은 폐 기능이 약해 외부 환경 변화에 민감하게 반응하는 체질로 알려져 있는데요. 특히 환절기에는 기침과 가래 같은 호흡기 증상이 쉽게 나타나고 몸에 피로가 쌓이면서 눈의 건조함이나 침침함으로 이어지기도 합니다. 태음인 폐가 약해지게 되면 어떤 폐가 스스로를 보호하려고 합니다. 어떻게 보호하려고 하냐면 우리가 호흡을 하게 되면 공기 중에 있는 먼지나 균들이 폐로 들어오게 되어 있어요. 자, 그런데 폐 기능이 튼튼하다, 폐에 에너지가 많다면 먼지나 균들이 들어오더라도 그 먼지나 균들을 다 이길 수가 있습니다. 그래서 병이 안 생겨요. 그런데 내가 폐 기능이 떨어진 상태에서 공기 중에 있는 먼지나 균들이 다 들어오게 되면 폐에 큰 병이 생기지 않습니까? 자, 이때 우리 몸은 폐는 스스로를 보호하려고 합니다. 첫 번째로 어떻게 하냐면 일부러 코를 막아버려요. 콧물이 끈적한 이유가 뭐냐면 우리를 불쾌하기 위해서 끈적한 게 아니라 먼지나 균들을 잡아내기 위해서입니다. 그러니까 코가 딱 막히는 순간 먼지나 균들이 코에서 막혀서 폐까지 못 들어와요. 즉 천연 마스크 역할을 하는 것입니다. 즉 코가 막히게 되면 폐가 쉴 수가 있고, 자 그리고 폐가 스스로 면역력이 떨어져서 먼지나 균들 이길 수 없을 때는 어떻게 하냐, 밖으로 내보내려고 해요. 그게 뭐냐면 기침입니다. 기침을 하게 되면 폐에 있는 나쁜 균들이 밖으로 튀어나감으로 인해서 폐가 쉴 수가 있는 것이고, 가래도 마찬가지인 거예요. 가래를 뱉음으로 인해서 원래는 가래가 폐에 있어야 되는데 그게 밖으로 튀어나오는 거지 않습니까? 즉 폐가 스스로가 보호할 수가 없, 스스로가 면역이 떨어져서 그 나쁜 균들을 이길 수 없기 때문에 코로 막아버려서 마스크 역할을 하고 기침 가래를 밖으로 내보내는 것입니다. 즉 이 사람 같은 경우 콧물 기침 가래를 계속 했다는 것은 폐가 계속 10년 동안 약했다는 겁니다. 그러니까 이분은 폐를 좋게 만들어서 기침 콧물 가래가 필요 없게끔 만들었어야 되는데 이분은 폐를 좋게 한 10년 동안 폐를 좋게 한 치료를 한 게 아니라 단순히 코가 막히면 코를 뚫는 약을 먹고 기침을 하게 되면 기침이 불편하니까 기침 안 하게 약을 먹었던 거예요. 항생제로 써서 코를 뚫어버리게 되면 폐는 안 좋은데 코가 뚫렸으니까 마스크를 벗은 거와 똑같은 거예요. 그러니까 먼지나 균들이 폐로 계속 들어왔던 겁니다. 그러니까 이분이 10년 동안 기침, 콧물, 가래를 해도 폐가 회복이 안 되어서 계속 왔던 거예요. 그래서 저희는 이분을 치료할 때 뭐냐면 어떻게 치료했냐면 콧물, 기침, 가래를 치료한 것이 아니라 단지 폐를 좋게 하는 혈자리에 침을 놓고 폐를 좋게 하는 약물이라든지 아니면은 폐를 좋게 하는 운동요법이라든지 이런 것을 가르쳐줘서 폐 자체를 좋게 만들어주니까 단 2주 만에 증상이 80~90% 없어진 것입니다. 즉 이때까지 이분이 10년 동안 치료했던 방법하고 완전히 다른 방법으로 접근했다라고 보시면 되겠습니다. 폐가 약하면 산소 공급이 안 되기 때문에 피곤하고 막 몸이 처집니다. 몸이 많이 처졌을 거예요. 그렇죠, 아버님. 아침 일어나기 싫었을 건데. 예, 이제 점점 아침 일어나기 편해질 거예요. 이제 등산하는 게 좋아요, 아버님. 등산이 폐를 좋게 하거든요.
태음이는 김광석 아버님에게 폐는 에너지를 밖으로 뿜어내는 엔진과 같은데요. 하지만 이 엔진에 과부하가 걸리면서 마른 기침과 콧물 그리고 눈의 건조함이라는 이상 신호가 나타났습니다. 김정희 원장은 사상 정침을 통해 폐에 쌓인 탁한 기운을 씻어내고 전신의 수분 대사를 원활하게 돕는데요. 태음인 체질의 특성상 약해지기 쉬운 폐 기능을 보완하고 외부 환경 변화에 민감했던 몸의 반응을 안정시키는데 치료의 초점이 맞춰집니다. 큰 병원만 다녔거든요. 그 큰 병원만 그 호흡기 내과만 다녔는데 아마 좀 이 한의원도 하면서 좀 와보는 것도 안 괜찮나 생각합니다. 기침을 하기는 하는데 어쩌다 이제 한두 번 할까. 날처럼 그렇게 많이는 안 와요. 특히 이제 좋은 거는 가래가 안 나오니까 살만합니다, 진짜. 진료를 기다리고 있는 최찬규 씨에게 지난 몇 달은 폭풍 같은 시간이었습니다. 녹내장이라는 진단 뒤에 찾아온 심한 안구 건조와 눈물 흘림은 그의 일상을 송두리째 흔들어 놓았는데요. 이와 함께 만성 피로까지 겹쳐 하루하루가 너무나 힘들었습니다. 눈에 안압이 많이 오르고 눌린 짓 해갖고 피로가 너무 쌓이고 항상 피로가 쌓여 있고 그래고 그 눈 때문에 그 주목 좀 눈 때문에 온 거죠. 그 뭐 조금 뭐 집중을 하면 뭐 집중하게 되면 피로가 빨리 오니까 오래니까 긴 시간 동안 집중을 못 하고 있었어요. 뭘 글을 하나 읽더라도 긴 시간을 읽지를 못해요. 그게. 그러다 보니까 조금 읽다가 쉬어야 되고 조금 읽다가 쉬어야 되고 글을 읽는 거라든지 뭐 쳐다보고 이러는 보면 집중을 하다 보면 이 눈이 오랫동안 떠있지를 못하는 거죠. 눈을. 아버님 안녕하세요. 네, 반갑습니다 아버님. 요즘에 피곤한 게 좀 어때요 아버님? 아이 많이 나아졌어요. 많이 없어졌죠 예. 아버님? 눈 좀 어떻습니까? 눈도 많이 밝아졌고 맑아졌어요? 예, 맑아지고 좀 편하다 해야 되나? 편하고 또 속도 많이 편해졌고 건조하고 아픈 거 많이 줄었죠? 예, 그거 많이 줄었죠. 요즘에 사진 최근에 찍은 건데 보면은 여기가 많이 맑아졌어요 아버님. 그렇죠 아버님? 여기 위로 좀 올라갔죠? 그렇죠. 여기 까만 게 좀 줄었지 않습니까? 예, 근데 이게 완전히 없어질 수는 없어요. 어쨌든 죽은 걸 살린 건 아니니까. 이게 줄은 이유가 뭐냐면 여기 남아 있는 게 튼튼해져서 그래요. 근데 여기는 위에는 다 죽었기 때문에 튼튼해질 게 없지 않습니까? 그러니까 여기 그대로 남아 있는 거고 요 밑에서부터 좀 올라옵니다 이렇게. 그래서 요 밑에서 여기 남아 약했던 게 튼튼해지면 위가 커버가 돼서 약간 위가 더 보이기 시작하는 겁니다. 눈이 확실히 좀 맑아졌죠 아버님? 검사상으로도 좀 많이 맑아진 게 보이거든요 아버님. 그리고 수치가 보면 이게 마이너스 12에서 마이너스 8로 줄었거든요 아버님. 요 수치 자체가 평균을 낸 거예요. 그걸로 봤을 때 좋아졌고 정확도도 69%에서 70% 올라갔거든요 아버님. 예, 그러니까 굉장히 이 정도면 관리만 잘하면 크게 걱정 안 하셔도 될 것 같습니다. 확실히 피곤한 게 좋아지는 만큼 눈이 좀 좋아지지 않던가요 아버님? 그게 제일 중요한 겁니다 아버님. 그러니까 몸이 건강해지면서 눈이 좋아져야지 그게 진짜 그러니까 눈이 좋아지는 거지. 몸은 그대로인데 피로한 것도 그대로고 소화도 안 되는데 눈이 잠시 좋아지는 거는 다시 무조건 돌아가거든요 아버님. 가장 자연의 이치에 맞게끔 몸이 건강해지고 눈이 건강해진 거예요 아버님. 알겠죠 아버님? 예. 머리 더 맑아질 겁니다. 예. 열심히 오세요. 침 맞고 나면 좀 어떠셔 아버님? 예. 아, 그다음에 나오면 좀뭐 눈에 보면 좀 밝다 해야 되나? 피곤도 좀 줄어들죠. 예, 예. 그렇죠. 그게 제일 중요합니다. 일단 그리고 음식도 좀 가려 드십시오 아버님. 소양인 음식 아시죠? 예, 예. 알겠습니다. 예, 침 좀 잘 놔드릴게요. 예, 알겠습니다. 알겠습니다. 아버님. 예. 이분은 양쪽 눈에 녹내장으로 내원하신 분이시고 특히 이제 오른쪽 같은 경우는 많이 진행이 된 상태셨고 그 다음에 망막 수술을 하고 난 뒤에 당연히 그때 수술은 반드시 필요한 수술이었습니다. 수술은 잘 되었지만 그때 안압이 너무 올라가는 바람에 시신경이 좀 많이 손상을 받아서 시야 자체가 많이 감소된 상태에서 내원하신 분이시고 그리고 눈으로 가는 영양이 부족하다 보니까 안구 건조증이라든지 눈물 흘림증, 눈 피로를 동시에 가지고 계셨습니다. 즉 주 증상은 녹내장, 안구 건조증, 눈물 흘림증, 눈 피로라고 보시면 되겠습니다. 자, 녹내장은 단순하게 생각하시면 됩니다. 우리 눈에도 신경이 있는데 우리 눈에 있는 신경을 시신경이라고 하는데 다 떠나서 시신경이 죽으면 녹내장이라고 쉽게 생각하시면 돼요. 자, 그러면 녹내장을 치료한다는 말은 시신경이 안 죽게끔 만들어야 된다는 소리입니다. 그리고 이 시신경은 다 죽게 되면 실명된다고 보시면 됩니다. 녹내장에서 실명이 되는 이유는 안압이 높아서 실명되는 것이 아니라 궁극적으로는 시신경이 죽어서 녹내장 실명이 되는 것인데 자 그러면 이 시신경이 일을 하기 위해서는 영양분이 있어야 됩니다. 근데 그 영양을 만들어내는 것은 눈이 아니라
우리가 음식을 먹게 되면 오장부에서 영양분을 만들어서 시신경에 공급이 돼요. 자, 근데 시신경에 필요한 영양이 100인데 오장부가 좋아서 100만큼 공급이 되면 시신경이 죽을 이유가 없습니다. 자, 그런데 시신경에 필요한 영양이 100인데 오장부 기능이 떨어져서 60밖에 안 가게 된다면 시신경이 약해질 수밖에 없고, 오장부에서 시신경으로 가는 영양이 눈으로 가는 영양이 부족해지면 안압을 조절하는 능력도 떨어지기 때문에 안압도 높아질 수가 있는 것입니다. 자, 이 부분 같은 경우는 당연히 오장부를 좋게 만들어서 시신경으로 가는 영양을 100에서 60에서 100으로 증가시켜서 시야가 넓어졌다라고 보시면 되겠습니다. 자, 그리고 오장부가 좋아지게 되면 시신경으로 가는 영양만 증가되는 것이 아니라 각막이라든지 눈물샘으로 가는 영양도 동시에 증가되기 때문에 이분이 가지고 계셨던 안구건조증 또한 동시에 좋아진 것이라고 보시면 되겠습니다. 즉, 안구건조증 따로 치료하고 녹내장 따로 치료한 것이 아니라 그 뿌리인 오장부를 치료해 주니까 그 뿌리가 좋아지게 되면 여러 가지가 동시에 튼튼해지지 않습니까? 그래서 각막도 튼튼해지고 시신경 또한 튼튼해져서 시야가 좀 넓어진 케이스라고 보시면 되겠습니다. 근데 여기서 녹내장은 제일 무서운 점이 뭐냐면 아무리 오장부가 좋아지더라도 죽은 시신경을 살릴 수가 없습니다. 그래서 이 환자 같은 경우에 보시면 치료 전과 후를 보시면 완전히 하얘질 수가 없어요. 단지 약한 게 튼튼해지면서 여기 밑에가 맑아진 것입니다. 그러니까 요 위에를 보면 요 위에는 이미 완전히 죽었기 때문에 그대로예요. 하지만 요 밑에 있는 시신경이 튼튼해지면서 위를 커버하기 때문에 시야가 위로 살짝 올라갔다고 보시면 되겠습니다. 패턴은 비유하지만 밑에서부터 올라가게 되는 경향이 있습니다. 그리고 까만 거의 가장 끝에 부분은 그대로 남아있다고 보시면 되겠습니다. 자, 이 자리가 신장을 좋게 하는 소양인 혈자리입니다. 열도 좀 내려가요. 신장이 좋아지면 시신경으로 가는 영양이 증가되거든요. 아버님 같은 경우는. 아버님 신장이 안 좋아서 시신경으로 에너지 공급이 안 되는 사람이었기 때문에 이게 신장을 좋게 하는 게 아니고 신장을 좋게 만들어서 눈을 좋게 한다 생각하시면 돼요. 이게 그 혈자리입니다. 소양인에게 중요한 균형을 맞추는 혈자리에 하나씩 침이 놓이면서 흐트러졌던 몸의 안정이 서서히 되찾아지는데요. 신장의 기능을 보완하고 눈으로 이어지는 부담을 줄여 안압의 변화를 안정시키는 데 도움을 줍니다. 이어서 약침 치료가 진행됩니다. 이 치료는 체질과 상태에 맞는 약제 성분을 활용해 눈의 부담을 줄이고 안압 안정에 도움을 주는데요. 신경 손상을 방어하고 만성적인 안구 건조와 피로감을 빠르게 완화하는 데 도움을 줍니다. 눈이 좀 환하게 밝아진다나 그런 거. 그리고 머리가 상쾌해진다는 거죠. 조금. 옛날 정상 비해서는 한 50% 저도 50% 이상은 나아진 것 같아요, 엄마가. 제가 운수업을 좀 하는데 지금은 상황은 운전을 오래를 하지를 못해요. 이게 너무 피곤한 게 있으니까. 근데 운수업 하다 보니까 이제 운수업에 대해 내 일을 갖고 더 하고 싶다는 거죠, 그 일. 그래서 내가 눈이 아프면 눈만 볼 것이 아니라 눈에 에너지를 공급시켜 주는 건 어디냐? 그러면 당연히 오장부밖에 없거든요. 눈이 안 좋은데도 불구하고 눈을 아무리 들여다봐도 원인이 없을 때가 너무나 많아요. 왜냐하면 눈과 뇌의 뿌리는 오장부이기 때문에 뿌리에서 원인을 찾아야 되는데 뿌리를 안 보고 가지만 찾다 보니까 원인을 못 찾는 병이 굉장히 많이 있습니다. 이때는 뿌리를 들여다보게 되면 찾지 못한 원인을 찾을 수도 있고 치료 방법을 찾을 수도 있을 것입니다. 항상 뭐든지 병이든 무슨 일이든 간에 항상 그 원인을 찾아서 그 원인을 제거해야 되는 것이 세상이 이치지 않나 생각합니다. 바쁜 일상에서 우리는 몸의 변화를 쉽게 지나칩니다. 하지만 작은 불편함을 돌아보는 순간 회복의 길은 시작되지 않았을까요? 나를 위한 선택이 필요한 순간입니다.